처음에 단가 그 짤막은이 한나 하고 뒤에 적벽 가라고 했습니다. 초록 같은 허무한 우리 인생이 더듬어서라 잠깐 쉬어가는 길에 꿈이여 슬프구나 무종한 세월아 가지러 맏랑 가까운 청춘이 모두 다 늙어졌나 천재는 만물찍여요 과금은 우리 박자님 과 깨지라 우리 인생 평년 생애 일자 출목 꽃동산 아비같이 화양 춘우왕의 탐하 봉제비 한때로다 백락 전시 한 구절을 되새겨 볼게 와우 와우 강산 무엇은 파출이 왔는가 관광중 부새돌 번쩍 나는 불빛 그 사이에 만구여우 호걸들 국야왕손 국의 공영 이라 할지라도 한던 일봉이 서둑 서둑 금중강산 우리나라 천천 만만해로 태평으로 방 누르소서 만만해로 금 탑 이라 거룩 그리고만 놀아보세 고맙습니다 고맙습니다